052 000 636 ถึง 7 ความผาสุก ความเจริญรุ่งเรือง ในศีลในธรรม ในก๋านเป๋นอยู่ของทุกท่านทุกคน เมื่อมีอายุวรรณะสุขะพละ วันนี้ปบปะกั๋นอีกในรายก๋าน ปกิณกะแอ่งธรรมะ ตุ๊เจ้าวัดหนองตองหางดงเจียงใหม่ มาปะโยมเป๋นประจ๋ำทุกวัน ในเวลาเดียวกั๋นนี้ และก็ทางสถานีวิทยุแห่งนี้ เป๋นเวลา 30 นาทีโดยประมาณ ต้องขออภัยกับญาติกับโยมเมื่อตะวันว่า มีเหตุตี้มันเกยเกิด และไม่คาดว่ามันจะเกิด แต่มันก็เกิดขึ้นมาอีก นั่นก็คือไฟฟ้าดับ เมื่อต๋อนตะว่าไฟฟ้าดับ เตื้อก็ดับเจียงใหม่ เตื้อก็ดับตางหางดงหนองตอง สองสิ่งตี้บ่น่าเกิด แต่เกิดขึ้น ไปเตสน์ เตสนาธรรมตี้บ้านป่าคา หลานไปส่ง ขากลับมาลืมเอาโทรศัพท์มือถือไว้ในรถ หลานอยู่อีกบ้านนึ่ง คือเขตอำเภอสารภี อันนี้เขตหางดง ก็เลยโทรศัพท์ตี้ใจ๊ในก๋านถ่ายทอดธรรมะ ทั้งของวัดใจ๊บ่ได้ มือถือใจ๊บ่ได้ เวลาก็เลยว่างเปล่าไป ไฟฟ้าดับสองครั้ง ครั้งตี้หลังตี้ลูนี้ได้อยู่เกือบชั่วโมง อย่างใดก็ต๋ามญาติโยม ทุกอย่างนั้น มันเกิดมีขึ้นได้ ในทุกสิ่งทุกอย่างในโลกนี้ อันเป๋นสิ่งตี้เฮาทุกคนคาดบ่เถิงก็มี อย่างแผ่นดินไหว เกิดลมแรง ฝนตกหนัก น้ำท่วมน้ำหลาก พรากชีวิต ทรัพย์สิน สิ่งของบ้านจองล้มระเนระนาด เหล่านี้เฮาก็บ่ฮู้ว่ามันจะเกิดกับตั๋วเฮาเมื่อใด เอาละ ต่อไปเอามาปู๋จาพระรัตนตรัย แล้วก็สวดมนต์กั๋น ต๋ามตี้เกยปฏิบัติมา ว่าตวยๆ กั๋นไปเน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบพระพุทธ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบพระสงฆ์ นะโมตัสสะ ภะคะวะโต โต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโภ สะกุณัสสะ สัทโธ ปาปะกะโห ตุสปินัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโภ สะกุณัสสะ สัทโธ ปาปะกะโห ตุสุปินัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโภ สะกุณัสสะ สัทโธ ปาปะกะโห ตุสุปินัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ โพชฌังโค สะติสังขาโต ธัมมานัง วิจะโย ตถา วิริยัม ปีติ ปัสสัทธิ โพชฌังคา จะ ตถา ปะเร สมาธุเปกขะโพชฌังคา สัตถิติ สัพพะทักขิณา มุนินา สมมะทักขาตา ภาวิตา พาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกัสมิง สะมะเย นาโถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ติสสะวา โพชฌังเข สัตตะ เทสะยิ เตจะตัง อภินันทิตวา โรคามุจฉิงสุ ตังคะเน เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกทา ธัมมะราชา ภิเขรัญเยนะ ภิปิริโต จุณฑะเถเรนะ ตัญเยวะ พะนะเปตวานะ สาทะรัง สัมโมทิตวา จะ อัพพะทา ธัมมา วุฏฐาสิ ฐานะโส เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพะทา ปะหินาติ จะ อัพพะทา ทินนันนัมภิ มะเหสินัง มัคคะอัตตะกิเลสะวะ ปัตตานุปัฏฐิธัมมะตัง เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพะทา สักกัตวา พุทธะรัตะนัง โอสะถัง อุตตะมัง วะรัง หิตัง เทวะมะนุสสานัง พุทธะเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพเพ ทุกขา วุปะสะเมนตุ เต สักกัตวา ธัมมะรัตะนัง โอสะถัง อุตตะมัง วะรัง ปะริลาหูปะสะมะนัง ธัมมะเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพเพ พยา วุปะสะเมนตุ เต สักกัตวา สังฆะรัตะนัง โอสะถัง อุตตะมัง วะรัง อาหุเนยยัง ปาหุเนยยัง สังฆะเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพเพ โรคา วุปะสะเมนตุ เต นัตถิเม สรณัง อัญญัง พุทโธ เม สรณัง วรัง เอเตนะ สัจจวัจเจนะ โหตุ เต ชยมังคะลัง นัตถิเม สรณัง อัญญัง สังโฆ เม สรณัง วรัง เอเตนะ สัจจวัจเจนะ โหตุ เต ชยมังคะลัง อัตถิ อุณัสสะ วิชโย ธัมโม โลเก อนุตตโร สัพพะสัตตา หิตัตถายะ ตัง ตวัง คัณหาหิ เทวะเต ปริวัชเช ราชะตันเต อะมะนุสเสหิ ปะวะเข พยัคเข มะเข นาเข วิเส ภูเต อะกะละมะระเณนะ วา สัพพัสสะมา มะระณะมุตโต ทะเป ตวะ กาละมะริตัง ตัสเสวะ อานุภาเวนะ โหตุ เทโว สุขี สัตถา สุตตะสีลัง สมาทายะ ธัมมัง สุจริตัง จาเร ตัสเสวะ อานุภาเวนะ โหตุ เทโว สุขี สัตถา ลิขิตัง จินติตัง ภุชัง คารนัง วาจานัง คารุง ปะเรสัง เทสนัง สุตวา ตัสสะ อายุ ปะวัตตะตีติ มหาคารุณิโกนาโถ หิตายะ สัพพะปาณินัง ปูเรตวา ปารามีสัพพา ปัตโต สัมโพธิมุตตะมัง เอเตนะ สัจจะปัจเจนะ โหตุ เต จะยะมังคะลัง จะยันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒะโน เอวัง ตวัง วิชโย โหหิ จะยะสสุ จะยะมังคะเล อะปะราชิตะปัลลังเก สีเส ปัฏฐวิปุคคะเล อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุตติตัง สุขะโณ สุมุหุตโต จะ สุยิตตัง บรหมจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตถวานะ ละภันตะเต ปะทักขิเณ ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถี ภะวันตุ เต ด้วยเดชานุภาพคุณแห่งพระพุทธเจ้าจุ๊ตนจุ๊พระองค์ คุณแห่งพระสัทธรรมเจ้า คุณแห่งพระสังฆเจ้า บทสาธยายมนต์ศักดิ์สิทธิ์ โพชฌังคปริตร ยันตุนิมิตตัง นัตถิเม สักกัตถวา มหากรุณิโก หัตถิ อุณัสสะ วิจโย ขอบุญกุศลเหล่านี้จงปกป้องคุ้มครองรักษายังตนตั๋วข้าพเจ้าและญาติโยมต้านผู้ฟัง แม่นว่าได้ตะลงโรคภัยไข้เจ็บโรคาพยาธิอย่างหนักอย่างหนา หมอรักษาก็บ่หาย กิ๋นยูกกิ๋นยาเต้าใดเต้าใดก็บ่หาย ขอพุทธานุภาพ ธัมมานุภาพ สังฆานุภาพ มนต์อันศักดิ์สิทธิ์เหล่านี้จงมากำจัดโรคภัยไข้เจ็บ ตี้เกิดขึ้นแก่ข้าพเจ้าและญาติโยม ทั้งภายนอกทั้งภายใน อันหนักอันร้ายขออันตรธาน สูญหาย มีสุขภาพกายใจ๋อันแข็งแรง แม่นตนข้าพเจ้าและญาติโยม เดินตางไปเหนือใต้ตกออกไก๋ใก้ ตุ๊กสะดอกตุ๊กกองไป ก็หื้อมีชัยกลับมา มีโชคมีลาภ อยู่ปราศจากอัคคีภัย อุทกภัย วาตภัย อุปัตติภัย โรคาภัย ภัยตังหลายเหล่านี้อย่าได้มาใก้มากาย สุขกายสบายใจ๋ หื้อจ๋ำเริญในสติและปัญญา บ่ตั้งตั๋วตนอยู่ในความประมาท ตั้งอยู่ในศีลสมาธิและปัญญา หื้อจ๋ำเริญกิจก๋านงานหน้าตี้ยิ่งๆ ขึ้นไป อายุ วัณโณ สุขัง พลัง กรมอุตุ กรมอุตุได้ประกาศบอกตักเตือนระยะนี้ พายุกับฝนกาลมมานัก ตั้งแต่ตะวามาจ๋นเถิงปัจจุบันนี้ 24 ชั่วโมงผ่านไป โยมและอาตมามีบุญ อายุผ่านไปอีก 1 วัน และต้องผ่านต่อไป จ๋นได้ 120 ปี๋ ตั้งแต่ตะวามาจ๋นเถิงปัจจุบันนี้ ว่าเจียงใหม่ ว่าหางดง ว่าตี้ไหน ฝนตกสิ สิ สิ ขึ้นไปในเมืองก็ฝนตก ล่องมาก็ฮำฝน แต่ก็ยังมีฝนตกอยู่ทั่วไป ตะวานี้ญาติโยม กิ๋นข้าวงายเจ๊าแล้วก็มีญาติโยม มาจากปากคลอง และต้นผึ้ง ได้นำเตียนมาถวายจุดปู๋จา พระพุทธ พระธรรม พระสงฆ์ในเทศกาลเข้าพรรษา ถวายเตียนและถวายหลอดไฟ อาหารก๋านกิ๋นของสัตว์และของมนุษย์ น้ำดื่ม ต้องขออนุโมทนาต่อญาติต่อโยมทุกคนเป๋นอย่างมาก ไว้ ณ โอกาสนี้ตวย ฉันเพลแล้วก็ขึ้นไปร่วมตอดผ้าป่า ตี้โรงพยาบาลสงฆ์มหาราช สวนดอก อำเภอเมือง จังหวัดเชียงใหม่ ซึ่งทางคณะแพทย์ของโรงพยาบาล ร่วมกับคณะสงฆ์ทุกอำเภอทุกจังหวัด ได้จัดให้มีก๋านทำบุญตอดผ้าป่าประจ๋ำปี๋ เพื่อสมทบมูลนิธิในก๋านใช้จ่าย เวลาตุ๊เจ้าเจ็บไข้ได้เป๋นกะอาพาธเหล่านี้เป๋นต้น ดังตี้เกยกล่าวกับญาติโยมว่า ตุ๊เจ้าตี้มารักษาอยู่ตี้ตึกสงฆ์โรงพยาบาลมหาราชเชียงใหม่นี้ ไม่จ๋ำเพาะเจาะจงจังหวัดเชียงใหม่ ลำพูน แม่ฮ่องสอนเท่านั้น ยังมีหลายจังหวัดทั่วๆ ไปในประเทศไทย ตี้มานอนรักษาตี้โรงพยาบาล ตึกสงฆ์ของโรงพยาบาลสวนดอกหรือมหาราชนครเชียงใหม่ ก็ฮำฝนกั๋นไป ตะวานี้ คณะสงฆ์แต่อำเภอเปิ้นก็มาทำบุญกั๋น ต่างจังหวัดก็มากั๋น หางดงตะวานั้น ได้อยู่ 72,299 บาท ก็ทุกปี๋นั้นน้อยมาก มาก มาก ปี๋นี้ก็ยังดีกว่าในบางปี๋ บางอำเภอนั้นได้จ๋ำนวนมาก จ๋ำนวนน้อย อยู่ปานก๋าง อย่างใดก็ต้องขออนุโมทนาต่อคณะสงฆ์ทุกวัด ทั่วจังหวัด หลายจังหวัด ต่างจังหวัด ตี้ได้มีน้ำจิตน้ำใจ๋เป๋นมหากุศลร่วมทำบุญในครั้งนี้ กลับจากนั้นก็ไปเยี่ยมดูคนป่วย กลับเถิงวัดก็ปอมืดปอค่ำ เลยพักผ่อน ไม่ได้ไปไหน ฉะนั้นวันนี้กิ๋นข้าวงายแล้วก็บ่ไปไหน บ่ออกวัดไปไหน ญาติโยม ท่านสาธุชน ท่านผู้ฟังตังหลาย คนเฮาอยู่ด้วยกั๋น ในสังคมในโลกนี้ อาตมาได้กล่าวว่าต้องมีฐาน คือฐานแห่งชีวิต แต่ฐานแห่งชีวิตจะมั่นคงดำรงอยู่ได้ ในชีวิตนี้ต้องมีความดีความงาม ความดีความงามที่เกิดขึ้นได้ ต้องมีศีลและมีธรรม ศีลเป็นข้อห้าม ธรรมเป็นข้อประพฤติปฏิบัติในทางด้านจิตใจ ขัดเกลาด้านจิตใจ ถ้าคนเฮานะ ปอออกไม่ออก ไร้ซึ่งศีลธรรมเมื่อใด ความบันไลก็จะเกิดขึ้นเมื่อนั้น มันจะอยู่ด้วยกันมีความสุข รบราฆ่าฟันกัน ทำลายกัน ลักเข้าลักของกัน ผัวใผเมียใผบ่เข้าใจ๋อะ อู้บ่ตรงกับความเป็นจริง หลอกลวงกัน เพราะมันขาดเรื่องของศีล มันก็เลยยุ่งอย่างนั้น ฉะนั้นศีลนี่เป็นปกติ ก็คือกายปกติ วาจาปกติ จิตใจ๋ปกติบ่กึ๊ดไปในตางตี้ขี้โลภ ขี้โกรธ ขี้หลง ฉะนั้นศีลจึงเป๋นสิ่งสำคัญ ธรรมะก็เป๋นข้อปฏิบัติตางด้านจิตใจ๋ ถ้าจิตใจ๋บ่กั๋วบาป บ่กั๋วกรรม ก็จะกระทำความชั่ว แล้วอยู่ตวยกั๋นในสังคมเนี้ย ญาติโยม สิ่งนึ่งตี้ทำหื้อแตกแยกกั๋น บ่มีความฮักแต๊ บ่มีสามัคคีธรรมเกิดขึ้น ระหว่างผู้ใหญ่ผู้น้อยหรืออยู่ตวยกั๋นในครอบครัว ห้ามลำเอียง ห้ามลำเอียงซึ่งกั๋นและกั๋น บางคนชอบกั๋น ก็เกิดความลำเอียง ชอบคนนั้น จังคนนี้ คนตี้จังบ่เหลียวแล บ่ผ่อ บ่ก้อย บ่จ้วยเหลือ มีอคติ คนไหนตี้ฮัก อยากได้อันใดทุ่มเท มีหยังก็แบ่งปั๋นกั๋น เพราะฮักมัน ยิ่งครอบครัวป้อแม่ฮักลูกบ่เสมอกั๋นก็เดือดร้อน ตุ๊เจ้าอยู่วัดฮักพระฮักเณรบ่เสมอกั๋นก็เดือดร้อน ฉะนั้นอย่ามีความฮัก อย่ามีความจัง อย่ามีความชอบ มีความชอบ มีความฮักได้ แต่อย่าได้ลำเอียง คนเฮานี่โยมตังหลาย บางครั้ง มีความลำเอียง เกี่ยวกับความกั๋ว ยกตั๋วอย่างเช่นว่า ลูกคนนั้น ลูกคนนี้ หลานคนนั้น หลานคนนี้ ลูกเจ้าหลานเธอ ป้อแม่มีอิทธิพล มีเงิน มีทอง มียศถาบรรดาศักดิ์ จะว่าจะสั่งจะสอนจะลงโต้ษก็กั๋ว กั๋วป้อมันฮู้ กั๋วแม่มันหัน นี่เปิ้นว่าลำเอียง บางครั้งบางคราวคนเฮาบางคนนั้น ลำเอียงเพราะความตี้โง่เขลา ไร้สติปัญญา บ่ได้พิจารณาว่าคนเฮาตี้อยู่ร่วมกั๋นนะเป๋นจาใดจาใด ก๋านลำเอียงทำหื้อเกิดความเสียหายจากก๋านปกครองเป๋นอย่างมาก เอาเต๊อะนา ลองภายในครอบครัวก็ฮู้ดี ว่ามันจะเดือดร้อนขนาดไหน ฉะนั้นสิ่งเหล่านี้ก็จึงขอฝากไว้กับญาติกับโยม ป้อออกแม่ออก นำไปกึ๊ดพิจารณาเน่อ เอาละ วันนี้อันเป๋นเวลาตี้ปอดีปองาม อายุ วัณโณ สุขัง พลัง พบกั๋นใหม่โอกาสหน้า เจริญพร สวัสดีครับท่านผู้ฟังที่เคารพ สารธรรมคำสอนจากพระครูไพ มี เป็นสิ่งหนึ่งที่ตั้งอยู่จริง คืออย่างที่ว่าเนี่ย เมื่อกี้ใครกล่าวว่ามนุษย์เนี่ยให้ค่าสิ่งที่ปรากฏ ท่านชยสาโดถือว่าที่ใครเอานำมาพูด เพราะอะไร เพราะตา